একদম দুষ্কৃতীদের হাতে রয়েছে। এই জায়গাটায় যে সন্ধ্যেবেলা কেউ আসবে তার কোনো নিশ্চয়তা নেই যে এই সবের মধ্যে লোক নেই। গ্রেটার বাংলাদেশ বাংলাদেশে হ্যাঁ। বিএনপির সরকার গঠন করলেও ঘাড়ে নিঃশ্বাস ফেলছে জামাত। जमात আর জামাতের ভয়ে কাঁপছে ভারতের সীমান্তবর্তী গ্রাম। अब हिंदुस्तान को, वेस्ट बंगाल के मीडिया को खतरा पड़ चुका है। कहीं ये हमारी जो जमीन जमात इस्लामी, अब देखें जिसमें बहुत ज्यादा मुस्लिम मेजोरिटी वाले इनके डिस्ट्रिक्ट हैं वेस्ट बंगाल में, जिस तरह से मुर्शिदाबाद है, वहां पर अब जमात इस्लामी अकॉर्डिंग टू इंडियन मीडिया के गरीब जो मुस्लिम हैं वहाँ के, उनको ज़मीन खरीद कर दे रही है कि भाई आप यहाँ पर रह लो, आसानी से अपनी ज़िंदगी बसर कर लो, क्योंकि जमात एक बड़ी ऑर्गेनाइजेशन है तो वो लोगों की हेल्प करती है। अब ये जो वेस्ट बंगाल का मीडिया वो कह रहा है कि असल में जमात एक तो जीती है वेस्ट बंगाल की पट्टी के साथ, जहाँ बॉर्डर है इंडिया का बांग्लादेश के साथ, वहाँ पर, और अब उनकी जो मकबूलियत है, पॉपुलैरिटी का ग्राफ है, यानी वो फेमस अब इंडिया में है, वेस्ट बंगाल में है, जहाँ पर 10-15 बड़े डिस्ट्रिक्ट हैं जो जहाँ पर 40 से 50% मुस्लिम कम्युनिटी है। वो कह रहे हैं वहाँ पर अब जमात क्या कर रही है कि ज़मीन लेकर मुस्लिम जो गरीब हैं वो उनको दे रही है। अब क्या ये ग्रेटर बांग्लादेश का प्लान है? क्या अब जो जमात है वो इस प्लान को एग्जीक्यूट करने जा रही है? अब इनका जो डर है अंतभक्तों का, दोस्तों, अब आप देखें, एक तो आप किसी की मदद करते हैं ना इंसानियत के नाते, यानी ह्यूमैनिटी की कदर कोई करना सीखनी है तो भाई बांग्लादेश से सीखे, लेकिन इन अंतभक्तों को अपना फिक्र पड़ गया है। अस्सलाम वालेकुम दोस्तों, मैं हूं एहसान खान और आप देख रहे हैं यूट्यूब चैनल एहसान रिएक्शन विद एहसान। दोस्तों, बहुत इंपॉर्टेंट एंड इंटरेस्टिंग वीडियो है। मैं आपको रिक्वेस्ट करूंगा इस वीडियो को आपने आखिर तक जरूर देखना है, टाइम वेस्ट नहीं करेंगे, वीडियो की तरफ बढ़ेंगे। वेस्ट बंगाल मीडिया किस तरह से वो महसूस कर रहा है, मतलब कि खतरा महसूस कर रहा है कि कहीं ये जो हमारे इलाके हैं वेस्ट बंगाल के, ये भी ग्रेटर बांग्लादेश का हिस्सा ना बन जाए, क्योंकि जमात बॉर्डर के साथ साथ तो जीती है वेस्ट बंगाल के, इंडिया के, लेकिन अब वेस्ट बंगाल के अंदर भी लोग इनको बहुत ज़्यादा पसंद करते हैं जमात को, क्योंकि जमात उनको ज़मीन खरीद कर दे रही है। और भी बहुत कुछ कह रहे हैं, आइए वीडियो देखते हैं, फिर हम इसके ऊपर बात करेंगे। जुड़े रहिएगा आखिर तक, इस वीडियो को जरूर देखिएगा। 3, 2, 1 एंड একদম দুষ্কৃতীদের হাতে রয়েছে। এই জায়গাটায় যে সন্ধ্যেবেলা কেউ আসবে তার কোনো নিশ্চয়তা নেই যে এই সবের মধ্যে লোক নেই। ये जमात है, जमात इस्लामी বাংলাদেশে बांग्लादेश। বিএনপির সরকার গঠন করলেও ঘাড়ে নিঃশ্বাস ফেলছে জামাত। আর জামাতের ভয়ে কাঁপছে ভারতের সীমান্তবর্তী গ্রাম। ওরা পথে কিভাবে জমি কিনছে? এরা এখানকার ইন্ডিয়ার আমাদের কিছু লোক আছে, অর্থাৎ তাদের সঙ্গে খাতির করে নিচ্ছে। ত্রয়োদশ বাংলাদেশ নির্বাচনে বিএনপি ভোট পেয়েছে 49.97%, জামায়াত পেয়েছে 31.76% ভোট। রাজধানী ঢাকা সহ বেশ কয়েকটা গুরুত্বপূর্ণ আসন ছিনিয়ে নিয়েছে জামায়াত জোট। তার মধ্যে সাতক্ষীরার 4টি আসন পেয়েছে। আর এই সাতক্ষীরা উত্তর 24 পরগনার বসিরহাটের স্বরূপনগর সীমান্তের খুব কাছেই। সীমান্ত পেরোলেই বাংলাদেশের সাতক্ষীরা। আর এই সাতক্ষীরায় জামায়াত জোট জয়লাভ করায় আতঙ্কে এই সীমান্ত ঘেঁষা গ্রামের মানুষরা। সন্ধে নামলেই জীবন বাঁচাতে বাড়ির দরজা বন্ধ করে গৃহবন্দী হতে হচ্ছে। কখনো অনুপ্রবেশকারীরা গলা কেটে দিয়ে যাবে কেউ জানে না। বসিরহাটের স্বরূপনগর থানার একেবারেই সীমান্তবর্তী গ্রাম এই কৈজুড়ি। এই কৈজুড়ি গ্রামের ওপারে রয়েছে সাতক্ষীরা। একেবারে দেখা যাচ্ছে যে সাতক্ষীরা যেখানে জামাত ক্ষমতায় এসছে, অর্থাৎ জামাত এইখানে বিপুল পরিমাণে ভোটে তারা জয়ী হয়েছে। অর্থাৎ এই যে এলাকার বাসিন্দাদের যে অভিযোগ রয়েছে যে সন্ধ্যার পরে এই এলাকা দুষ্কৃতীদের হাতে চলে যায় এবং সমস্ত চোরাচালান কারবারি থেকে শুরু করে সমস্ত রকম অবৈধ কাজ এই মাঠ দিয়ে হয়। অর্থাৎ একেবারেই সীমান্তবর্তী এলাকা, অর্থাৎ ডাঙা বর্ডার, কোনো সীমানা নেই, কোনো তারে কাটা নেই, কোনো বাধা বিঘ্ন নেই। বিনা বাধায় তারা বাংলাদেশ থেকে ভারতে প্রবেশ করে এবং এখানকার নাশকতামূলক কাজ করতে একেবারেই সক্ষম হয় তারা। অর্থাৎ দেখা যাচ্ছে বিএসএফ এর তরফ থেকে, আমি দেখাবো যে এখানে লাইটের ব্যবস্থা করা হয়েছে। এই যে গাছের গায়ে সব লাইট বাঁধা রয়েছে,
সন্ধ্যার পর থেকে এই লাইট জ্বালানো হয় সারা রাত এবং বিএসএফ কড়া পহরায় থাকে। রয়েছে সিসি ক্যামেরা, সমস্ত আগান বাগানে রয়েছে সিসি ক্যামেরা লাগানো রয়েছে। চোরাচালানের সঙ্গে যুক্ত রয়েছে তারা, কিন্তু রাতের অন্ধকার বেছে নেয় এই গ্রাম, এই কৈজুড়ি গ্রামের উপর দিয়ে সমস্ত দুষ্কৃতীরা কিন্তু যাওয়া আসা করে। উত্তর চব্বিশ পরগনা জেলার বসিরহাট মহকুমার স্বরূপনগর থানার কৈজুড়ি সীমান্ত। স্বরূপনগর সীমান্তের গাবডা, কৈজুড়ি, দবিলা, চিতুরি, খোলসে, নাবাদকাঠি, বালতি, নিত্যানন্দকাঠি, বিথারি, হাকিমপুর বরাবর বেশিরভাগ জায়গা কাঁটাতার বিহীন অবস্থায় রয়েছে। আর এই সীমান্তের ওপারে রয়েছে বাংলাদেশের সাতক্ষীরা জেলা। এই জেলায় নির্বাচনে জয়লাভ করেছে জামাত শিবির। তারপরেই আতঙ্কে দিন কাটাচ্ছে এপারের বাসিন্দারা। এর আগে একাধিক সময় এই করিডোর ব্যবহার করে কখনো রোহিঙ্গা, কখনো জামাত শিবিরের দুষ্কৃতীরা, আবার কখনো বিভিন্ন অনুপ্রবেশকারীরা ব্যবহার করেছে। তাই স্থানীয় বাসিন্দাদের দাবি, সীমান্ত বরাবর কাঁটাতারের ব্যবস্থা করা হোক। তা না হলে আগামী দিন এই গ্রাম আর রক্ষা করা যাবে না। সমস্যা হচ্ছে বল্লির বিলের জমি একসময় এই এলাকার লোকের হাতে ছিল, বেশি মানে অধিকাংশটা ছিল 52,000 একর। 52,000 একরের জমি সবই লোকালের লোকের ছিল। তারপরে কিছুদিনের মধ্যে দেখা গেল হঠাৎ করে একজন এসে 70 বিঘে জমি ঘিরে নিয়ে ঘেরি করে দিল, মেছো ঘেরি। এইবার তার মধ্যে তো প্রচুর লোকের জমি রয়েছে। এইবার বাধ্য হয়েই তারা কিছুদিন তাদের কাছে লিজের টাকা নিচ্ছে, তারপরে আস্তে আস্তে এরা কারা? এরা সব বাংলাদেশের লোক বেশিরভাগই, তবে হিন্দু আর কি, মানে হিন্দু শরণার্থী যারা এসে লোকালে আছে সেই সবের লোকই বেশিরভাগই আমরা শুনতে পাই। ওর ভেতরে অন্য কোনো লোক আছে কিনা সে তো আমরা জানি না, কারণ একটু দূরে এসব ঘটনাগুলো ঘটছে। 52,000 একরটা তো কম না, অনেকটা জায়গা। মানে আপনারা কেন কিনতে পারছেন না? আমরা কিনবো কী করে, দাম বেশি হয়ে যাচ্ছে। ধরো আমাদের জমি লোকালে জমি হয়তো বিক্রি হচ্ছে না, কিন্তু এমন একটা জায়গায় জমি বিক্রি হচ্ছে যেখানে আমাদের গিয়ে কোনো লাভও নেই। ওরা তো সন্ত্রাসবাদী করছে এখানে ভারতবর্ষে। আপনার পেছনে তো রয়েছে জামাতের শিবির, তাহলে এই সাতক্ষীরা অঞ্চল তো জামাত জয়ী হয়েছে, এতে করে কি আরো কি উৎপাত হতে পারে? दोस्तों आपने ये वीडियो देखी है जमात इस्लामी बांग्लादेश जो तकरीबन 70 के करीब इस इलेक्शन में उन्होंने सीट्स हासिल की हैं, ऑपोजिशन का किरदार अदा कर रही हैं बांग्लादेश की हुकूमत में। और आपको ये बताएं कि अब वेस्ट बंगाल मीडिया रिपोर्ट आपने खुद देखी है ना, किस तरह से वो अब वहाँ के जो लोग हैं वेस्ट बंगाल के मुख्तलिफ जो डिस्ट्रिक्ट हैं वो खुद बता रहे हैं, मुर्शिदाबाद इस तरह 2-4 और नाम दे रहे थे। तो वहां पर जो मुस्लिम कम्युनिटी के लोग हैं उनको ज़मीन खरीद कर दे रहे हैं, ये वो कह रहे हैं। जमात की तरफ से इसके ऊपर कोई बात नहीं की गई, ये सिर्फ इंडियन मीडिया, वेस्ट बंगाल मीडिया ये बात कर रहा है। ये भी मैं आपको बता दूं, यानी वन साइड ये वो है उनका स्टांस, वन साइडेड मौक़िफ़ है। इसके ऊपर जमात इस्लामी बांग्लादेश ने कोई चर्चाएं नहीं की। तो दोस्तों आपका क्या कहना है इस वीडियो के बारे में, बताइएगा कमेंट सेक्शन में। मिलेंगे आपसे नेक्स्ट वीडियो में, तब तक के लिए अल्लाह हाफिज़।